리니카rop 어허, 디제이 렉스! 10분의 시에 흘려가고 있습니다. 어허, TG 브레이크즈. 아하! TG 브레이크즈. TG 브레이크즈. TG 브레이크즈. 1, 2, here we go. Let's go, B-Boy KSJ. Let's go, 91. Brimbers Crew. B-Boy 91. Let's go, 91. Ha, ha. 너리 스타일 너리 스타일 브리블리 스크롤 호호호 호호호 시야 호호호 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 It's all flavor here we go here we go rock chill ho ho TG B-B-Poolet what's got B-B-Poolet B-Boy Goblin Big B-Boy Goblin Chief Shield Woo-hoo-hoo-hoo-hoo 하하 Routine TG Routine Routine B-Boy Unix B-Boy Unix Let me lose Give it to me Break it down Until it gets me up Let me lose B-Boy G-Hawk Style B-Boy G-Hawk Style G-Hawk Style They don't even know Just where it's at Nothing more to give Nothing more to say All I've got to say is Let me go Oh let me go Go my way Right or wrong Woo Smooth Give it to me J-Hawk Oh Give it to me Break it down Routine Routine B-Boy Unix B-Boy Sinop 신호 비 신호 비 하하하하 하하 C4M Goblin B-Boy Wild God B-Boy Wild God C4M B-Boy Wild God B-Boy Wild God C4M 으하하! 비판고 줘! 아 아 아 아 아 어 어 호호 고소 락 양틴 털벌싱 다시 한번 티취 호호 오오오오 style style Swippy 오오오오 style 오오오오 smooth 시야 reverse crew routine 오오오 롱이 스타일 시야 reverse crew style 오오오 가끔 오오오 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 zombie 양 팀 마지막 한 번씩. 마지막. 지진. 보여줘. 보여줘. 루틴. 와우. 하하. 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 Here we go. Come on. B-Boy Unix! Unix, here we go! B-Boy Unix! Let's go! B-Boy Unix! B-Boy Unix! B-Boy Unix! B-Boy Unix! 91 한 라운드 더 하시겠어요 한 라운드 더 하시겠어요 이거로 하시겠어요 근데 진짜 이 상황에 대처할 수 있는 팀은 우리나라에 물론 많이 있겠지만 저는 너리가 지금 인생 라운드 나왔다고 생각합니다, 진짜로 그렇죠, 저 친구는 자연의 소리에서 맞춰서도 춤출 친구일 거예요 단풍 떨어지는 소리에도 춤출 거예요 너리, 너리 원 모어 라운드 너리 원 모어 타임 힘들어, 힘들어 오케이, 그럼 이걸로 인정 오케이, 오케이, 오케이 자, 저희가 중간에 약간 기계적인 문제가 있었는데 그건 저희가 대표에서 죄송하다는 말씀을 드리겠습니다 사과의 말씀을 드리겠습니다 그리고 수고해준 리버스, TG에게도 뜨거운 박수 부탁드리겠습니다 정말 수고 많으셨습니다, 정말 수고 많으셨습니다 와, 진짜 어, 뭐, 리스펙, 리스펙, 리스펙 저희가 좀 이제 경황이 없었지만 인사를 해주시고 진짜, 진짜 리버스에게 가능했던 배틀 TG였기에 가능했던 배틀 그렇죠, 루틴도 그렇고 정말 여러모로 네, 이 모습을 봤습니다 자, 하지만 4강전에 올라가는 한 팀이 이제 결정이 됩니다 맞습니다 오케이, 심사위원들 준비됐죠? 준비됐죠? 자, 공조 괜찮죠? 오케이, 오케이, 오케이 오케이, 오케이 자, 저지스 카운트다운 3, 2, 1 승자는 리버스 자, TG 브레이크스 자, TG 브레이크스 역시 수고 많으셨습니다 자, 수고했던 TG에게도 뜨거운 박수 부탁드리겠습니다 자, 너리 고생했어요 아주 멋있는 춤이었습니다 히히어 자, 세 번째 배틀 쿠폰 이어가 보도록 하겠습니다 자, 세 번째 배틀 쿠폰 이어가 보도록 하겠습니다 자, 세 번째 배틀 쿠폰 이어가 보도록 하겠습니다 자, 세 번째 배틀 쿠폰 이어가 보도록 하겠습니다